హాయ్ వ్యూయర్స్, వెల్కమ్ టు చనా క్రియేటివ్స్. కార్తీక మాసంలో తుమ్మి పూలు శివుడికి ఎంతో ప్రీతికరమైనవి. అలాంటి తుమ్మి పూలు సీజన్ ఇప్పుడు మనకు చాలా విరివిగా పూసేటువంటి కాలం కార్తీక మాసం. వినాయక చవితి నుంచి స్టార్ట్ అయ్యి ఇప్పుడు డిసెంబర్ దాకా పూస్తూనే ఉంటాయండి ఈ తుమ్మి పూలు. వీటి వల్ల మనకి చాలా ఉపయోగాలు ఉన్నాయి. వీటిని మనం ఇంగ్లీష్లో స్నీజింగ్ ఫ్లవర్స్ అండ్ స్నీజింగ్ ట్రీ అని పిలుస్తాము. తుమ్మి చెట్టు మరియు తుమ్మి చెట్టు యొక్క ఆకుల వలన, పూల వలన మనకి ఎన్ని ఉపయోగాలు ఉన్నాయో తెలుసా? ఇది ప్రతి ఒక్క కాండం కానివ్వండి, పూలు కానివ్వండి, దాని యొక్క ఆకులైతే కానివ్వండి, ప్రతి ఒక్కటి ఇది మెడిసినల్ లీఫ్ అండి. మెడిసినల్ చెట్టు ఇది. దీని యొక్క ప్రతి ఒక్క భాగము మనకి యూజ్ అయ్యేటువంటిదే, ఎటువంటి సందేహము లేదు. ఈ తుమ్మి ఆకుల వలన మనం చాలా ఉపయోగాలను తెలుసుకున్నాం కదా. ఆ ఉపయోగాలలో ఈ తుమ్మి ఆకులను మనం పప్పు కూర వండుకుంటే ఎంత బాగుంటుందో తెలుసా? చాలా కమ్మగా ఉంటుంది. అలాగే తుమ్మి కూరతో చట్నీ కూడా చేసుకొని తినచ్చండోయ్. అది నేను త్వరలోనే మన ఎపిసోడ్లో చేసి నేను మీ అందరికీ రుచి చూపిస్తాను. ఓకే, ఇలా వండుకోవచ్చు అంటే కూర వండుకోవచ్చు, పప్పు కూర వండుకోవచ్చు, మరియు చట్నీ కూడా వండేసుకోవచ్చు. చాలా కమ్మగా ఉంటుంది. ఈవెన్ వినాయక చవితి రోజున ఈ తుమ్మి పూలను, తుమ్మి యొక్క చట్నీని చాలా మనము ప్రాచీన కాలం నుంచి వస్తున్నటువంటి ఆచారం కూడాను. వినాయక చవితి రోజు చట్నీ చేసుకొని మరి మనం తింటాము. ఈ తుమ్మి చెట్టు యొక్క ఆకులు కామిర్ల వ్యాధిని, వాత పిత రోగాలను హరించేటువంటి చెట్టు ఇది. పక్షవాతానికి, విషజ్వరాలకు, చర్మ రోగాలకు, ఏదైనా తెలియనటువంటి విష జంతువులు కరిచినప్పుడు, అంటే పాము కానివ్వచ్చు, తేలు కానివ్వచ్చు, మండ్రగబ్బ కానివ్వచ్చు, ఇలాంటి విష జంతువులు కరిచినప్పుడు మనకి ఈ యొక్క ఆకు యొక్క రసాన్ని గన వాడితే త్వరగా మన శరీరంలోకి విషాన్ని చేరకోకుండా చాలా కాపాడుతుంది. అక్కడ అయినటువంటి గాయాన్ని, పుండును, వాపును త్వరగా నయం చేస్తుంది ఈ తుమ్మి చెట్టు యొక్క ఆకు. మరియు కంటిలో వచ్చేటువంటి పొరలకు, మరియు మధుమేహాన్ని, మరియు అధిక రక్తపోటుతో బాధపడే వారికి ఇది చాలా ఉపయోగం అండి. అంతేకాకుండా ఈ యొక్క వర్షాల కారణంగా కావచ్చు, సీజనల్ అంటే మనకి చలికాలంలో వచ్చేటువంటి వ్యాధులకు, జలుబు, పొడి దగ్గు, ఎక్కువగా గొంతు ఇరిటేషన్ అవుతున్నప్పుడు ఈ యొక్క ఆకుల యొక్క రసాన్ని మనం తేనెలో కలిపి తీసుకుంటే డ్రై కాఫ్ ఉన్నటువంటి, పొడి దగ్గు ఉన్నటువంటి వాళ్ళకి చాలా నయం చేస్తుందండి ఈ తుమ్మి చెట్టు యొక్క ఆకులు. అంతేకాకుండా గాయమైనప్పుడు కానివ్వండి, మనకు ఏదైనా దెబ్బ తగిలినప్పుడు కానివ్వండి, వచ్చేటువంటి వాపు ఈ యొక్క ఆకు రసాల వలన మనకి ఇట్టే తగ్గిపోతుంది. అంతేకాకుండా దురదగా ఉన్నటువంటి చోట మనం ఈ ఆకు యొక్క రసాన్ని గన అప్లై చేస్తే త్వరగా మనకి దురద అనేది తగ్గిపోతుంది. పురాతన కాలంలో మన ప్రాచీనులు, మన పూర్వీకులు చెప్పేటంటే ఏంటంటే, మనము ఈ తుమ్మి చెట్టు యొక్క ఆకులను కానివ్వండి మనం కూరగా వండుకోవచ్చు, చట్నీ, పచ్చడైనా మనం చేసుకోవచ్చు. ఏదో ఒక రూపంలో వీటిని తింటూ ఉండడం వలన చాలామందికి గర్భం దాల్చి మరి గర్భం పోవడం అనేది జరుగుతూ ఉన్నది ఈ మధ్యకాలంలో. సో ఇలా ఈ యొక్క ఆకు యొక్క రసాన్ని కానివ్వండి, ఏదో ఒక విధంగా ఇండైరెక్ట్గా కానివ్వండి, డైరెక్ట్గా కానివ్వండి, ఇలాంటి సమస్యలు ఉన్నటువంటి వాళ్ళు ఈ ఆకును మనం తింటూ ఉండడం వలన గర్భంలో ఉన్నటువంటి గొడ్డు పురుగును చంపేసి మనకి గర్భాన్ని నిలబడేదానికి ఆస్కారంగా, సపోర్టుగా ఈ యొక్క తుమ్మి చెట్టు మనకి సహాయం చేస్తుంది. ఈ తుమ్మి చెట్టు యొక్క ఆకులను కానివ్వండి, పూలు కానివ్వండి, వీటిని మనం కాటుక తయారీలో మనం యూజ్ చేస్తాము. మనకు బ్లాక్గా రావడానికి కారణం ఏంటి? ఈ యొక్క తుమ్మి చెట్టు యొక్క ఆకులు. ఈ తుమ్మి చెట్టు
మా పెరట్లోదండి 2 పాట్‌లల్లో 2 బీన్ బ్యాగ్స్‌లలో ఏశాను. గ్రో బ్యాగ్స్‌లలో ఏశాను. సో, పూలొస్తూనే ఉన్నాయి. ఈవెన్ ఆకులు కూడా చాలా వెడల్పుగా, లేతగా కూడా ఉన్నాయి. నేనిప్పుడు కోసేశాను. కొంచెం కొంచెం ఆకుంది చూడండి. ఆహ్, చాలా బెనిఫిషియల్ అండ్ మెడిసినల్ ప్లాంట్ ఇది. సో, తప్పకుండా మన పెరట్లో ఈ మొక్కను పెంచుకోవాలి అనేటువంటిది ఒక ఎయిమ్ లాగా పెట్టుకుందాము. ఇలా ఒక ఆకుకూర ఏంటి, ఆకుకూరతో మిగతా ఆకుకూరలతో పాటు ఈ ఆకుకూరతో కూడా మనం పప్పుకూర కానీ, చట్నీ కానీ వండేసుకోవచ్చు. ఎలాంటి డిఫరెన్స్ మనకు తెలియదు. ఇది ఆకు కూడా అలాంటి స్మెల్ అనేది రాదు. చాలా కమ్మగా ఉంటుంది. ఇలా ఈ మెడిసినల్ లీఫ్‌ని మనం డైరెక్ట్‌గా కానివ్వండి, ఇండైరెక్ట్‌గా కానివ్వండి తీసుకోవడం వలన చాలా లాభాలున్నాయి కదండీ! అంతేకాకుండా వీటికి మెయింటెనెన్స్ ఎక్కువ చేసుకోవాల్సిన అవసరం ఉండదు. దీన్ని ఒక్కసారి వేసామనుకోండి, ఎక్కువగా అంటే వాటర్ పోయాలి, రోజు వాటర్ పోయాలి అనేదంటూ ఉండదు. కొంచెం ఖాళీ ప్లేస్‌లో చూసేసుకొని మనం ఒక చిన్న పాట్‌లో పెంచేసామనుకోండి, ఎంత గుబురుగా వస్తుందంటే చెట్టు అంత పెద్దదిగా ఉంటుందండి. మెయింటెనెన్స్ మనం ఎక్కువగా వీటిపైన సర్వీస్ చేయాల్సినటువంటి అవసరం లేదు. ఒక్కసారిగా వేసేస్తే చాలు మనకి కంపల్సరీగా ఒక 6-8 మంత్స్ వరకు మనతోనే ఉంటుంది. చాలా పచ్చగా పూలు ఇస్తూనే ఉంటుంది ఈ చెట్టు. అంతేకాకుండా ఈ తుమ్మి పూలు శివుడికి ప్రీతికరమైనటువంటిది. ఈ కార్తీక మాసంలో శివుడికి ఈ తుమ్మి పూలతో పూజ చేయడం వలన శివుడి యొక్క ఆశీస్సులు మనకు దొరుకుతాయండి. అంతేకాకుండా ఆరోగ్యము, పుణ్యము ఈ పూల వలన, ఈ చెట్టు వలన మనకు 2 కలిసి వస్తాయి. ఈ వీడియో మీకందరికీ నచ్చిందని అనుకుంటున్నాను. సో, తప్పకుండా ఈ యొక్క వాల్యుబుల్ మెసేజ్‌ని మీ ఫ్రెండ్స్‌కి, మీ బంధువులకి తప్పకుండా చేరవేస్తారని ఆశిస్తున్నాను. అంతేకాకుండా ఆరోగ్యంగా ఉంటేనే అదే మహాభాగ్యం అండి. ఆరోగ్యమే మహాభాగ్యం. థ్యాంక్ యూ.